ช่วงนี้ปลาหลายหลาย ปลาน้ำโขงได้หลายแฮง ก็เลยสิเฮ็ดก้อยปลากิน ก้อยปลาใส่มดแดง เมนูนี้จัดเป็นเมนูอันดับหนึ่งเลยก็ว่าได้ มื้อนี้ได้ปลาอีตูมาตัวบักใหญ่เลยจ้าทุกคน พอดีเห็นมดแดงอยู่ข้างเฮือนเนาะ ยายวิก็เลยสิทำก้อยใส่ไข่มดแดง มดแดงก็เอายากยากพี่น้อง แล้วก็มีไข่พร้อม อ้าว มีไข่ แนวมันกินยากแล้วก็แซ่บนำเนาะ อยู่ซิใดเฮาก็หาพ้อเอาโลด เดี๋ยวไปดึงทำไมล่ะ มันมีสองฮังอยู่ต่ำๆ นั่นแหละพี่น้องเอ้ย แต่ว่ามันเอายากยากเนาะ เพราะว่ามันกัดเป็น ได้มดแดงมาแล้ว เฮาก็มาคั้นใส่กันจ้า คั้นลักษณะนี้แหละ ขอโทษขออภัยที่บ่ได้ใส่ถุงมือเด้อพี่น้องเด้อ มันก็เป็นแบบซี้แหละเนาะ อาหารบ้านๆ ของเฮา ตอนเฮาคลุกเคล้าคั้นให้เข้ากันหั้น เฮาก็ใส่เกลือลงไปนำแหน่จักหน่อยเด้อ พอเฮาคั้นเสร็จเรียบร้อยแล้ว เฮาก็บีบเอาน้ำของมันใส่หม้อต้ม สูตรก้อยปลาต้มปลาของบ้านยายวิเด้อ เฮ็ดลักษณะนี้แหละ อยากจะบอกว่าน้ำต้มปลาลักษณะนี้หั้นแซ่บๆ เด้อพี่น้องเด้อ ความเปรี้ยวเฮาบ่ต้องเอาใส่น้ำมะนาวแล้วก็น้ำมะขามเลย เอาใส่น้ำมดแดงก็พอ เปรี้ยวพอคือกันจ้า ก้อยปลาของเฮา เฮาก็คลุกเคล้าให้เข้ากัน แล้วก็ปรุงให้เรียบร้อยพร้อม ปรุงเสร็จเรียบร้อยแล้ว เฮาก็เอาไปคั่วให้มันสุกเนาะ บ่ได้กินดิบเด้อพี่น้องเอ้ย ก็แล้วแต่ไผเนาะ ถ้าแม่นว่าผู้ใดอยากกินดิบก็บ่ต้องคั่วก็ได้ ถ้าแม่นคือสมัยก่อนๆ เนาะ ก็บ่ค่อยได้กินสุกปานใดเด้ เฮ็ดออกมาแบบใดก็กินแบบนั้นเลยเนาะ ส่วนมากก็สิกินดิบนั่นแหละส่วนหลาย แต่ว่าสมัยซุมื้อนี้ก็บ่ได้กินดิบเลยจ้า ก็สิมีแหน่เนาะคนที่กินดิบ ส่วนหลายก็สิเป็นคนรุ่นเก่า ส่วนคนรุ่นใหม่นี่กินบ่เป็นเลยจ้า นี่ต้มปลาของยายวิน้ำขาวๆ แบบซี้พี่น้องเอ้ย แซ่บๆ เด้อสิบอกให้ เอื้อยของยายวิ ยายปุ้งปิ๊งลาวมักๆ เด้อ ต้มปลาลักษณะนี้ ถ้าเฮ็ดเมนูนี้ก็สิเอิ้นลาวมากินประจำเลย ลาวบอกว่า ถึงแม้ว่าลาวสิกินข้าวอิ่มแล้ว พอลาวได้ยินว่ามีต้มปลาลักษณะนี้ ลาวก็สิมาโลด ลาวมักต้มปลาลักษณะนี้แฮง รสชาติของมันก็จะกลมกล่อมขนาดพี่น้องเอ้ย มันเป็นส้มของไข่มดแดง ถ้าแม่นปลาโตใหญ่ๆ แฮงสิแซ่บแฮงพี่น้อง เพราะว่าเฮาเอาส่วนที่เป็นหัวและกระดูกของมันต้ม หัวปลาหัวใหญ่ๆ มันสิมีความมันอยู่ในตัว เวลาเฮากิน เวลาเฮาดูดเฮาแคะเนาะ มันสิแซ่บๆ เด้อพี่น้องเด้อ พอเราทำก้อยปลาเสร็จเรียบร้อยแล้ว เฮาก็ตักเหยาะไปให้ผู้เฒ่าเพิ่นนำ ก็สิตักไปให้พ่อกับแม่ของจ่าวุฒิ นี่แหละชีวิตบ้านนอกบ้านนาของเฮาเนาะ เวลาเฮาเฮ็ดแนวกินแซ่บๆ นี่ เฮาก็สิตักแบ่งปันกันกิน อีตาเวนลาวก็สิตักทั้งต้มปลาแล้วก็ก้อยปลาพร้อม วันนี้ยายวิก็เอิ้นทั้งเอื้อยแล้วก็อ้ายเพิ่นมากินนำเนาะ ถ้าแม่นได้ปลาโตใหญ่ๆ มา หรือว่าเฮ็ดแนวกินแซ่บๆ นี่ก็สิเอิ้นทั้งเอื้อยแล้วก็อ้ายมากินนำ ถ้าเป็นเมนูปลาลักษณะนี้ก็สิเอิ้นแม่ย่ามากินพร้อม ค่ำมาแลงมาก็เป็นลักษณะนี้แหละบ้านของยายวิ เพราะว่าเป็นตระกูลใหญ่เนาะ ลูกหลานญาติพี่น้องหลาย เวลาเฮ็ดแนวกินนี่ก็เฮ็ดหลายเป็นพิเศษเลย ก้อยปลาใส่มดแดงก็สิเป็นลักษณะนี้แหละพี่น้องเอ้ย สิเป็นแห้งๆ ปรุงให้รสชาติจัดจ้านจักหน่อยเนาะ กินกับข้าวเหนียวฮ้อนๆ พี่น้องเอ้ย ดึงหูก็บ่ออกเลย ตามธรรมเนียมเลยจ้า ใครมาก่อนก็กินก่อน พอดีแม่ย่าเพิ่นมาก่อนเนาะ ยายวิก็เลยบอกให้เพิ่นกินก่อนซะ ส่วนเอื้อยไพเพิ่นก็ป้อนข้าวเด็กน้อยอยู่ เมนูของเด็กน้อยมื้อนี้ก็บ่มีอิหยังหลายดอก ก็คือน้ำต้มปลานั่นแหละ มันเป็นเมนูโปรดของเด็กน้อยคือกันเด้อ อันนี้ก็ได้ โดยเฉพาะน้องภูริน้องอ้วนนี่ เวลามีเมนูต้มปลานี่เพิ่นมักแฮงเอาโลด